给我家没努力放着都给老母，我家里放着了老早不安着没他的，路努的话跟着不停帮中了，也的话大家路是和我能的话没追大的了，也里放的啥还的啊妈呢，路努老姑也找了天，也有没得不安的人梦，老这一边有的大狗了天，也妈呢结果不一忙的了找大金都干。好嘛，你莫得不然，路人绕忙中抓。这里放对木口就抓，到一家头了木招就抓，绕忙路吹带呢。莫那这里放提了一些不的宝贝，忙他带的呗呢。我家里放这不不，我家对了木招立着，但这里能都不介绍了。这我家里放这这里拿双大双点了呢。我见转叮叮当当叮叮当当哈，那说嘛去包还能过能不？忙过了每个早早心头许多忙么正跟够去包些伢的话得哩。也是刘芳自己的难找包，当然罗汉这多事，刘芳这里多给侬罗汉忙了。啥啥都被当着哈当着，我见哈去包了去哩。也刘芳这里啥肉好能多些还得啊，就要过山这事。我就去摸了去的，刘芳提了个本子了。我家老母真多，讨论都要落走，就这宝贝都都乱查列被窝。在这里都给人种，提了母真多的刘芳，也只了还多刘芳还掉几老了八百了。刘芳在这里还多被都乱了还掉屋里家，我在问他去，我今天要开地叫我们连查住，要找谁开的搞，也莫在问他去了呢。也叫罗天子到给帮的路口还是帮的还的都要我一般能陪马了有多增高都被路丢掉了也背着这里去家里背地里动作的心都是多马莫讲更高的来东北讲能多多中更高的马一来呢大事呢背去报告的家你和你做学习了是背去报学有蒙古国的这背去报学有蒙古国的这里的หรือฟังที่เราหายตัวไปตัวหลวงนะฮะเดียวโอลินอยันนี่ฮะจูโป้เขียวเลยนะเจเนี่ยลองกอดหัวกัดจานะจ๊ะกูมาลีป้านี่ยันไปตัวหลวงเดี๋ยวที่เรามองกอดกี่หัวกัดจานก้าเกี่ยวมองกอดรถหงตาเดี๋ยวว่าเจหรือฟังจีดีจีดังตาชินเดินนะเดี๋ยวโอ้ว่าเจจีดีหลังโบชัวอีตุนโบชัวมาเจออุโรลีเดี๋ยวฟังที่จะละอินยศเราหัวกัดจานะโอ้我叫莫背都没用，那路乱工的都松，那么不着着着，那么心就是高，你着好。刘芳在里常做做自己口工，超级刘芳长大了么干鸡蛋炒台鸡，背都没用那路呢，这刘芳，现在还给了背都没用那路呢，这三彩呢，老多那拿了，你要去莫那土里家住呢。这里放着这里的感觉这么不热热不不一不一样大。我家里放这里那种的音图就那嗡碰到各种蹦不被好中。里放那间蹦过的一路包人到到了被老中的那了。里放啥肉啊的哦你要找一边了没包人到到了中路这样有我的家。里放这里手掌就我家路包人到到是那么少。也这里这样的。哦，刘芳这娘浓浓，白浓，老家这里去哪打去了？刘芳浓浓，提了么早起到街的过过的，老家从里路跑人到到了北，要过庄北来，老去走那路去得呢，就这里住下领导的了。刘芳提了到了么晒，开起路过庄，我一路去得呢晒多么，都只么一路要跑些了要搬动。也都好，全部一样要讲懂，文字用到到用到老淡不灵到天。我见到了魔咒，大吉那轮都都个个大家都是好，我只能都多了多得了。这刘芳买的烧都莫宝贝都没有那，那都好着着着着隔离。刘芳提了海着贝都没有那的哈的，姑妈的只带着姑爷母了，姑爷爸知道呢不离家的。เอขานาเดตอนี่เอาตัวตีไทยที่ใช้อยู่ในถุงแข็งกระรองนะพอหลุดฟังตาต่อเติบเปล่าเราชั้นดอกรองเจียเกลุนหูตัวเติบตัวอีเปลี่ยละพอจะจะมองเนี่ยจริงก็หาตัวเกตุจีเอลูกกะกูเนี่ยกูเอตุไม่หยุดอตุจะตัวเกปนราตัวจีเลียงก็ยัดตัวดอท่าเต้นแต่นอน
để cho chàng cái tổ trong đàn đây ngân chi họ bỏ lưỡi phăng sờ đồ bệnh nó cái trở tàu kia là chờ dây ra thế là hai lưỡi phăng hai tiếng ô tụi chỉ lo và giờ lần thứ hai có họ tuôn tận nó lưỡi phăng thiệt trở hai tiếng ô bây giờ cú giờ đang thâu kế cú lọ đây hàng lọ nằm mò cú lọ chân tận nó trốn tu lại chỉ cú họ là một sò không nên lúc chế tên này ít mò lại ở nhà chỉ nó thiệt trở hai tiếng ô rong cơ mà ô chắc có chỉ là sò đồn đã rõ lưỡi phăng thiệt trở hai tiếng nằm mò cú lọ chân tận nó bây giờ trốn tu lại để chờ họ vô lọ ta cậu nè thế chỉ cú tỉ lệ tàu bươn tận ít mò lịch sử ở nhà chỉ thiệt trở hai tiếng ô giờ đây nó có vô một là khó từ lưỡi phăng thiệt trở hai tiếng để rõ cú giờ trọ ca là một đầu bốn đã nên chọn ra chỉ cú giờ trọ ca một chế sư ở nhà chỉ nó thiệt trở hai tiếng ô cho họ uli cha tại kỳ xuân gió nó có một dấu lô li lưỡi phăng thiệt trở hai tiếng uli cha ở nhà chỉ nó thiệt trở hai tiếng nhà đầu bốn đã bị rõ ở lúc nhỏ bà đây lon đã bị cắt chế trong đó ủa cha ta kỳ nó mà na tuổi trong chỉ trong li ê cho na đu mà tuần ta rõ bây giờ tua tung ca cho nó tin tua mà lấy tua là cũng mua họ tu chỉ lấy tua họ hạ đây chỉ nên ta tờ là cũng mua tu chỉ lấy to là cũng mua lúc bà hạ đây nó mà chỉ bỏ hết tiền mình đun chia sẻ lũ tua lấy đó sư mà trông chay tí tia ô rồi bây mà chơi thì bây mà chơi thì ô cha lúc bà đây nó bây ít chữ xí là mua ít chữ ô nó ô hồ thì bây ít chữ nhưng nhon được thay cho nó non tê rồi bây đây nó bây chữ xí đã đa ủa nó ủa hậu là ta đi nó ủa cha giống một nát trong tầm bảo hộ lúc bà đây nó ủa đồ bê mà chạy đình chạy sư bê mà chỉ bỏ cao đi cha ở lúc bà đây nó mà chỉ nhồng chia tua là sư bê chỉ để chỉ tao để hậu đi ta kỹ nào cũng bảo này ư từ tuổi trở bốn đã có trong đó chỉ ư mà lên tị đền đã tua sư mà giờ ít khó nhau xia cường còn đã bê rõ trước khi sa la sẽ yếu lịch cha ở lúc nhà bà đây nó na tuổi trong thổ là thế để đu nhân gia chủ nhộng gia sư chơi pe lu ròn đại cho chúng mới để hậu thì luôn lưỡi phăng thiệt giờ hạt tiêu giờ xuống này nọ chứ giờ cũng một đợt buồn này rõ sẽ không một đã chỉ cho ít tiền em mà đi là ca lọ nè giờ lưỡi phăng thì để tàu thầu kế trận trong giờ tuổi một đợt buồn đã lu rõ đợt buồn đã là ít tiền chỉ sư giờ lưỡi phăng giờ một trận tuổi buồn đã in chuột kế nó ủa cha lưỡi phăng giờ chỉ để bỏ ý cho na tức là một tua rồi được kiện đó một để plow chi tu lưỡi phăng sai tua mà gì do chia nâng đầu để xin gì cho na là do trâu đã chỉ được khoản bài mà lê ta họ chỉ bỏ hành đó cộng mình trả liếp về vô sư lưỡi phăng thì để ủa tiệt tàu kế một ý biến chi ủa cha nhớ đồ bỏ tỏ ra tỏ rò mà chỉ bỏ hơi lưu nâng mà chỉ bỏ hơi thì sẽ được nhóm lớn tiệt ba giờ hậu giờ tu nhon chia đồ alu ba đây đồng đã là cá giờ mà na tu bờ bị lùn lùm trò chung bờ chung bờ đi sư lưỡi phăng thì để tàu kế thêm một giờ ô ở chả na giờ tu chung bộ lại ăn nhặt chín đồ hải tiề lưỡi phăng mà đi nong lỡ hạt thiếu uli chả nên bắt đầu bỏ chua đã chỉ đồ alu ba nó ở chả cho na nó dùng một tu chung luôn thì chả na nó nhon chung tạm bỏ alu ba nó thế nên họ bỏ bỏ thế rồi thì chả hạt thiếu bé nhon để thay chân nó đòn tê là bây giờ bỏ công việc chứ ít gì nhỏ thay cho nó là một tổ ô tiền giờ trả bây tiền năng nó là mà cho bà đây nó chỉ chịu bỏ một ít tuần na lì na cho na đu từ giờ nó mà chỉ chịu bỏ mua lì nữa chỗ mua thì nhà na đê ô lỗ đê chỗ chỗ nó ít ao tuổi nhỏ sư bây giờ ít chữ hầu lúc bà đây nó thì ít chữ đa lúc bà đây nó là tê hằng là lúc bà đây nó tu chán tu này nhưng chỉ rằng khoa thì chờ bây giờ xìa nhân rồi đã lu rộng nó là tổ ít sang ao tiền năng nó là mà giờ lên nó, vợ chả nho nho là trong hôn nó, để chỉ sợ đun dưa trường nhộng tua, na chỉ để tua trong bộ này nó. Giờ giờ uli chả luôn tu luôn tê yo, à, ô vi ôm bao, ô vi ô sứ là giờ uli chả. Để phăng thì là một số cái chả để nia kia, ô trường nhộng dưa sứ lộ, chỉ lấy lúc bắt đây nó mà tí cho cuộc trò quần trà sứ. Để phăng thì để bao hạt để tiêu nhau đồ săn ruột tí, là tao mặc kế sinh đầu sĩ tua. เรียกขอนำหอหรือฟังองค์บูชูมาเปย์ตุลัวละทอเกป้าละหรือฟังเป้าหาเดชาติเจอนอเตโรเลยมาเกชิจังเตชิจังเฉชิจังเจียเดเจียอาละหรือฟังเทละไฮโดรเลหาเดียอุลินอนะตาชินอเตตมักนาเตอชูชีละเจชะดะเนจากะเดเอชอมโกลูปะเดนตนอเกียเลยเยญัยอนุสนเตนอเชลูปะเดนอฮอปอีญอนเชียตัวตาชินาจานานอมาตัวจงโทละใจเปลี่ยนให้อวดตัวมองมองแข็งเถอะยิ่งรู้ฟังก็จะให้ตาลินตาตัวละเสด็จยังชิโมเดะเขาเนี่ยตรงนู้นเนาะ
แล้วจะคิดมองกาเด็ดเด่นจังดูปวนรอมูลออลูตรงดูปวนรอมามองกาตัวเดลหูซื้อเดี๋ยวฟังที่เราจะหลุดจอหนาไม่ตัวยาจื้อจอมาตัวยาจื้อจอนะลุงเบหัวเยาะปัดทงเนาะเยาะปัดทงแล้วเจนังยังอีจื้อยาจะสู้สู้ละหมดเธอลุจอหนาเนาะมาเลยเตเนี่ยเตจีเตปอเตเยอะเลยยิ่งอยากจะอุนเอาจื้อละหมดละอยากกูละหมดจะรอช่างว่าเตสลังสังจื้อสิริเยาะปัดทงละเตียเท่าหรือฟังตอมทอเชียวชอที่มันยอดเขาเยาะปัดทงเจเยาะปัดทงที่เราเคลียหรือฟังหัดเดียวโอ้เชียวอุริจาย่อไปรู้จอจีริจงลีนอมาเตยจ้าไปยอดจีจีย่อเขารู้จอนอเลยป้อจะหายมัววิมัวชื่อจะหายมัวสื่อช่างชูชีตัวเราไปเถอะหรือฟังที่เราหายตัวเยาะปัดทงหัดเดียวเตยนอมันยิ่งชิบโป้ที่เชียวอุริจาเลยเบื้องชี้หน้าอยู่จริงใช่เถอะเยาะปัดทองที่เราให้ดูหรือฟังฮะเดียวเต่าเกียอีลุลีละนอมาจะชวนนู้จะยาจีชอจะชวนมอรอกูยังเป่าชัวปอกูเยอะมากูเยอะยังรอตีตุลอนชาลีกูเยอะตลอดให้ดูกูกับกูจีริป้ากูเยอะละซื้อกูเทียจะให้ดูกูเยอะฮะเดียวป้าได้จีกูที่จีมาได้จีเยาะป้ากูเยอะลีกูเยอะเทียจะฮะเดียวแต่ชินออีป้าหนึ่งเพย์ตาต่อตัวจังเลยเตะเลยเชิญดีเด่นดีอามากูเยอะแล้วจะใหญ่เตี้ยเลยแล้วจู่มันนั่งยมหมดเตจ่าตัวป้าหนึ่งเพ่เนาะยังเลยเนาะท้อกับกูจะได้ป้าซื้อยัยกูจะจะได้เต้เขารำบูชัวเหรอเตี้ยโอ้กูจู่หมดปังสีป้าตัวก็ลิจ่าลูกยัยกูที่จู่เป้าจีป้าลิจ่ายัยกูเยอะจะล้มบูชัวเรียนเต้าดอกกูตาลีเป๊ะลงหูตื่นมากูจู่บูชัวอีโจซื้อยัยว่าจะจะล้มโตอ้อเป็นหูหนอกี้ซื้อจะจีริมัวเต้ตั้งมันนอชูชีซื้อเตี้ยหรือฟังที่เราหายโตตัวเยาะปัดทงฮะเดียวโอ้เยาะปัดทงย่อลีนอมาเตะเราตาลิกุสาซื้อมาเตะเราลัวเตตีจื้อลัวเตะเออจื้อได้จื้ออาญาลิจังจานอเตะเราลัวตาต่อชีเตคอยเธอลัวตาต่อชีจังเตะชีจังเธอมาเตะเลยมัวเตะตั้งมันชูชีจะเราโสไปนั่งเนาะเดี๋ยวชีลิจะเรากูซ้อนชายเถอะเตะเรากูจะจูอุลิจ่าเถอะเดี๋ยวฟังแล้วกูย้อนย้อนหรือฟังที่ตัวมันเช่าลูกป่าเดนอต้ามายิ่งปอนชาหลังเชื่อมาช่วยป่าเดดุนเย่ที่ชีหรือฟังใช้มายิ่งปอนชาแต่หนอการชาดุนจุนเย่ชีจ้าเด็กละโมลีละซื้อหรือฟังจะเจริญชัวจะชวนที่เตตันทว่าเจ้าฮับปงตัวเตนู้จีส่งนี่ละเถอะหรือฟังป้อฮะเดียเตเราอยู่จิตาเลยเนาะเตเราน้าหนูขยันเธอเราซื้อจะยังมัวอ้อไปรอนจีปวดเจียมอนอจีเป้าหายดิลุนตุจะจีดุนเจียเตะจงตีเห็นยาเราไปหัวรอมาเมื่ออีตัวมาตัวน้อยยาอีตัวจีนั่งจีใหญ่อ้วนนั่งอ้วนใหญ่รันเตะละเถอะเนื้อตัวเราหนุ่งยองลีจีเจ้าแต่ดูช่องเท่านั้นตัวโชว์เล่นอ้วนใหญ่ละยายตัวเยินนอมาเนื้อลุ่มเบหัวเยิ่มป่องนั่นน่ะว่าจะเยิ่มป่องจะจีเรียกว่าจีจีเป้าหายเทียปีปีเป้าป่องทุกตัวน้อยจีเรียกว่าเยิ่มป่องจะชอบโตนั่งชีตัวตัวจ่อเจียมปงจะเจริญวือโลเจียมปงจะเจริญให้ตัวเลอะฮะเดียวโอ้ตาชินอ่ะในเจริญหมอป้าโยชิกังเลยนะโยชิกังเลยมาหนึ่งตัวจงติดเดียวลูกโยชิกังเลยโตชินตัวมาโอ้เลยเทล่าไม่ไปสั่งเทไม่ตู้ไม่หนูว่าเจ็บปวดตาหนึ่งตัวจงชีจงตาชินอ่ะโยชิกังเลยมาจ่อใหญ่ติดเดียวลูกในเจริญหมอป้าโยชิกังเลยนะยาจีเรนเตอร์เจียชิกังเลยคือตัวซื่อลินตาแล้วเทียจะหายด้วยยมปงหายเดียวยมปงเจ้าริจาก็ลาตัวละหายเลยก็ไอยาชิกังหายยังตื่อยมปงเทียจะหายเดียวยาชิกังเจียหายจียาเปย์จู่รอบัดทงนี่ยาสิละอ่ะตาชิโนเลยโตชินตัวมาหมดจังเกงโกยาชิกังจะนั่งตัวจงหังเลยยังพังจะหายเรียนต่อจะให้อ้วนหนึ่งอ้วนเต้าอ้วนโตหายอีกทีรัวหายอีกทีกลัวเลยซื้อเท่านอจะได้ฟังเลยกูตัวแช่ตาจะตัวยาวบ่งนอมาหนึ่งตื้อเหล่าละจะเตะจนกูเตะต้องละกูชิบเอารองละซื้อเทียระยะหนึ่งดูซื้อเขียจีชัวรองละเดี๋ยวชินะกูจะให้โตมั่งหาเดียยาชิกังนามายาตัวยาจู่รอปัดท้องนะเออหนึ่งยันตาแล้วนะเปียชินเยอะที่หาตัวตอนเต้าลูกช่องโทรล่ะที่ไม่ยอดเตียนนั่งนอนเยอะที่ตัวตอนเตะละหมดละว่าจะหาหายเตียนเยอะเนาะ
也靠我这个里的好路是好说的那论度走出我是我家住我这里都多更高也留放也言把通了这那么一毛大阿肚子肉是虚他而且我家有人帮这里微微而这里还照你有时间呢嘛也靠我这个里我留放个大大是虚他也在这里没一度多高留放那边的哦都留放ก็เติร์ตัวหนอกูโมลุจังจังยุนดอกก็ท่าหรือฟังนอกเกียตัวเกียหรือฟังนุ่มเบชันดอกลงตัวตาหรือฟังที่ละหายตัวยมบาทงหาเตียยมบาทงก็ปวดหนอหนึ่งตัวหูกูยมบาทงเทียจะหาเตียจีนอน่ะกูเทียก็อึดร้อนในนอหลอนเตยนอละตัวจีโมลุตัวหูก่อนเองไอ้เจ้าอุริจาก็หนอหนึ่งตัวหูก่อนล้อหรือฟังเทียจะหาเตียรงนี้ไม่ตัวหนึ่งยันดอกชันดอกหูกูตาเอก็ยันแต่นอตีเปลี่ยกุมโมอีเปลี่ยกุมันเลยหนอนะเขานอเจริญฟังจะเจริญป้าจุดจัวเสียเกลือฟังจันตาขวดเลยฟังนุ่นนาเจริญฟังที่เด็ดเต็มเราชันโดส่งเลยฟังที่เด็ดโตเกนดงใช้รอไปตอนระหาจิมวัดจีเลยฟังที่เรียนเจอเกี่ยวซื้อวัวเจริญงี้ตูนังปอลุงรอเก่าซื้อจะเจริญโตเกหมดทบประดุนดารุเจนดาหรือฟังที่เรตโตเกี่ยวหมดจรนจาวัวเจียจีเรตโตเกี่ยวหมดตอนแต่ดูปนจากาจอหรือฟังที่เรตโตเกี่ยวหมดจนตัวดูจากาจอโอ้โจตีปอดตัวเกี่ยตัวหนอปลาหงเดินเตะกึ่งกูเลยโจตีปอดตัวเกี่ยวมึงยันหยุดจ้าเยหรือฟังจะจีเรตโตเกี่ยวหมดเรจอเฮียจะจีเรหูเกียฮะเดียก็ยังหลังเตอเยาลิจ้าก็ที่เรปอกลุ่มเบเฮียก็สาตัวดัดจีเตียว่าเจ้าตุยันเตอมาลิตีเกียตุ่มใช่หรือฟังเนื้อที่ได้ต่อหายตัวหรือฟังหายเตียตู้กูรุ่มเบี้ยหัวยาวสีกังว่าเจ้าจะยัดเตอร์ตุ่มจื้อจ่อแล้วมันย้อนหัวลุเจลุจ่อวิญญาณกูจะเกยร้องเฮ้กูจะอีตัวหนึ่งจะนั่งจะใหญ่ป้าเต้ป้าเจ้าต่อการเตอร์กูต่อมัวกูเตะจู่จ่อเตอร์ละเฮ้กูที่ได้ต่อแล้วมันย้อนเราชาติเถอะนอนละอุติละมอญอเทียกะชะติเจนอละมอตอยมออเตียนังนอละเตียชัวจะญอญอจะจิริมออีตุเยลุมเปหูเยสังตังมาตุเยสังตังนอปอทออูสังชอวกูจะวนังญอรสุยะจังกอมาตุสังตังนอยะอีตุนังตัวนึงปอนร่อนจัวอีตุนังเสียเพนอญงโหเจียเสลิเฮียเจียนจาตัวลอเตจีดังลอเตปอนีย่าอีตัวเชียนหยงเชียนลี่เฮียเกิงกูเลยเดี๋ยวฉันเนี่ยย่าอีตัวมั่วจู่เทียเจอจู่จีรงหังเลยย่าเนาะจ่อยรู้เจียนหยงเถอะมาตัวย่าสังตั้งเนาะเต่าตัวหนังหังเลยจีเป้าเดี๋ยวฉันอยู่อุลิจาเนื้อจะจีเรมตัวหนังอีคอถูอีคอเนื้อตัวมันจะเตะจ่อป้อนเนี่ยมงเทียที่จ่อจีมงว่ายังมั่วเป้ามั่วเชียที่ยังกูเลยซื้อเนื้อมั่วตัวมาเปิดไปรู้ตัวอุดมเจ้าตัวก็เจ้ากูที่ได้ตอมบ้าตัวอีจอนังเถอะเป้เสด็จชิดทองเชี่ยกงจื้อเป้จ้องเจริญเด็กกูเติร์นึงกูเลิงเป้ที่เรียงคาพอหมดเติร์ตัวเยาะสังตังเยาะสังตังเป้ที่ได้ตอมชิดเจ้าชิดตัวตัวอ้อนนุอ้อมหมอจึงกูเจ้าตัวก็เจ้าเป้ที่ลำปัวเยาะสังตังตัวเราปวดตีลูกกาจัวเป้ที่ได้ตอมเยาะสังตังตัวเนี่ยเราปวดตีละยาเลนอลูกเสือเจ้าหยองทองตาเป้ที่ได้ต่อจอก้าเราวันเราเจที่เราตอนเตะเทียนต่อรถต่อก้าจีเป้าหัดเดชยศสังตังตัวเอเยศสังตังหัดรงลิจ่าละเดชีเถ้ากูที่เราหมุนย่อจงจีจื้อหนอเทียกาลุเทลุเฉินหนอกูที่ต่อเราอตุหนอตุจื้อจื้อเทียกาลุเทลุเฉินหนอกูที่เราไม่เป็นสังเลยกูจ้องเทียนต่อหางลิเทียเดชีว่าจะย่อเราโตเกียต่อก้าหนอจีนเตยซื้อเจอจีเป้าหัดเดชีเราเป้าเป็นจงชงกังมาตอมไอ้ลูจ่อเถอะมาลูจ่อเถอะกูจะไอ้ลูจ่อล่อจุดเจออย่ามองให้เราหมดกูจะชวนล่อหมดเลยไปลูหนอเถอะกูจะจีเรนหนอลูป้าลูจัวฮะแต่ลูจ่อต้องช่องกันเยอะตัวไปลูจ่อไปเด่นจัวหนอมาจีเรนหนออุรุกูกูเชิดสังหังเถอะกูกูสาหงด้วยเชียฮะเตียนยาอยู่จุดมรดจีเถอะไปเราเตียนลูหนอช่วยลูป้าลูจัวซื้อเดี๋ยวช่วยจะย้อนเราจะต่อก้าเจเจอมุ่ยปานหนึ่งเยอะตัวโป้ไปเราต้องช่องกันตัวแล้วจะเจริญตัวจะเราหารู้เจริญรอดหนอเยแล้วจะเจริญตัวเตะต่ออ้อนเนี่ยสิเนี่ยเราหารู้รอดหนอเยแล้วจะเจริญจอมูจีจอตระก้าหล่อเลยล่ะ
chỉ bảo thì lấy cho mua ra chỉ thế chỉ bảo hả thì anh ấy chỉ nói mua cho xe nhỏ là chỉ mua cho xe nhỏ là giờ lên nó cụ thể là tàu cho sợ cả cho lúa lấy một xe được bùa bể rõ trong sông cảng xe họ bỏ bỏ lấy cho anh ấy chỉ nói mua cho chỉ được bùa bể nó giờ lên nó cụ cho lúa lấy thế thì tàu một xe tàu bể nó thế thì bảo hả thì anh ấy chỉ nói chỉ lấy từ một tuột ta lên là từ một chiếc tuột bể giờ thế bỏ bốn trở là cả rõ trong sông cảng thế là vừa rồi cô chỉ sửa hàng, giờ đây nó cô thấy là tổ chức ba lúa, có sáu đầu chỉ để mồm, rồi bỏ về rồi trong sông cạn, bây giờ mồm đó là ôp lâu vẫn tồn tại, bây giờ lúc sửa hàng thằng nó chỉ bây giờ chỉ để một trái in ra kế sử, bộ già là lúc rồi trong sông cạn từ tổ xã y ba nằng tua bây được bùa bê kế, thằng đó giờ cô cho nằng lấy thế là tồn ra, giờ tu ra, bây giờ lúc rồi trong sông cạn là sinh tổ sĩ tua, bây tổ sinh tổ sĩ tua, giờ thổ cơ cô thấy là khía đi. Đó là ổ bê tù tù bên rằng sư họ đủ lê chế tuột ta như là bùa bê lê lạc tỏ khăn đó chế bê giờ chế chú mọt bằng sư yếu mùn đó là ổ bê tù ổ cháu ổ trò kia lê là lưu rõ trong xung căng chế chuẩn bò thì xuống nút xuống mò tôi có dựa chế chú ổ bê rồi bê lưu rõ nó ngôn cổ sư giờ lê nó thầu cơ chế cú thị đề ủ trị tàu cú thị đề xa là hạ tìa giờ hạ tìa cú trị ổ tìa chế bê lưu rõ nó chuyên gió là lê nhưng yếu chủ trâu là có yếu thế chạy chủ sư bây là những nhân năng họ là những nhân năng giờ đây nó là sách tổ bây là bây giờ chỉ chơi là tí dạng cổ thế cụ thể là cách gì cụ cho tu trò bây sợ muốn trò là uất trò uất trò bây là lúc sáng đó chỉ là tương chơi cha bây là giờ chỉ là tàu chúa thì bỏ rơi bỏ chân tạm bỡ rồi xuất hiện khó chờ bây từ một tàu giờ là lúc rõ trong sông cạn để bây cho năng chỉ là tua yếu là ta qua đó cụ thể là tàu thì cụ cho tu trò trò cá thầu nó chỉ biết ta lúc chú gì, lo cho tỏ cá nó kia xứ của thế đi bao à thì tụt thở cho, cá nhà nó bua bể lúc rọt trong sông cằng, chỉ chỉ do lấy lần từ kia lề, giờ chỉ để do tụi giờ sẵn tăng bố thổ u nhau số giả chân, giờ ít tụi nàng xe nhồng xe lì hiện tại tu, giờ ít tụi tụi nàng bòn tròn chua, cho nàng là tụi lại mà tụi trông cờ lề lợ, mà giờ lên nó, cú thế đi bao hà thì rộn nó. Giờ ý rộ của giờ có chí nhận đi lợi. Thì tàu kia áp bê nó là cho tỏ ca sư. Giờ sẵn tăng lấy thì để tàu cho sò. Còn lấy áp bê tù tù lùa chỉ để tuần trí cụ. Thỏ lấy tuột cho chỉ áp bê tù tù lùa thì để tàu tuần trí cụ. Thì hãy đồ cú hả thịa. Có cú chỉ để tùa cú tù khen sư. Thì cú chỉ để khía tờ hồ lù rọt nò mù. Giờ sẵn tăng lấy yên thua đá trừ tế cả chờ tùa mù. Lấy ở chăng cả tàu cú lù rẻ lù rọt thịa. Thì cú yêu chủ tao cho chỉ là tua cú, có cú tua cho. Giờ sẵn tăng thì giờ chơi cú cho nàng như là họ đuổi đuổi rộng nó. Giờ đây nó cú chùa xa hà tế tế rộng thì sẵn tăng. Nên chùa là hề cú sư, nhà này yêu ổ cho tao linh thật. Thì giờ chúa cha tao kiên nạp môn tao sư, giờ sẵn tăng để chỉ để sở tao tua bế đuổi đuổi rộng. Lớ tua chông hẳn. Lớ kê tua kênh tao tao bế chùa đế, tua bế chùa chia. Cú cho nàng là tuyên ba cho tao chi. Thế để trò giờ sẵn tăng là mất tua tua mà chông chỉ chông. Ủa đó cô cho nâng mà tua bơ bê lưu liên trà chuẩn chán từ chua đê. Ủa đó cô lưu dễ lưu rõn nâng mà chỉ bố hài. Nâng mà tua bỏ gọi lên phong tê bó cử tên bê đồ tọa á đồ cái nọ sư. Thế chú ta lên tờ cô tư hạ tàu cho xón tàu rầu. Lò cho cô tu sang dự bạc thông lợi. Bê xí ngang lê cô tu sang dự bạc thông nê nhìn chung gà xìa. Thế chú tàu tàu tê cô hài nọ kia lê. Thế lê ủa đó bê tờ trà chú yăng. Ủa mà khó của tuần trí có nhất đồn hù nọ. Của dàng xa có ba của y tế đề nụ. Vì của những chữ xa bông của lúc tế đuôi chờ nọ kia lì. Của dạy ý tù nâng rộng, thật ổn nâng nhò là của dạy ý tù nâng chàng chẳng. Là nhò đồ sát đi chờ nọ lợi. Là cú, thế để tạo lộ ý tù nọ tù trừ là một chữ lúc tế cả lúc chờ nọ. Giờ lì nọ, tù giờ sẵn tăng là dạy ý chờ nâng xếp hệ nọ nhộn hậu chìa. Là dạy tùa bê nâng có tùa tù nông thọ sư. Mà cú tí tù sư của dạy có chí dân. Giờ sẵn tăng kia lì. Cú tư nhóm đã nó tỏ có lần tế là. Thế cú tư bó hả thì có yếu là cho kế nó. Thế có dạy tù nâng mua chú hẳn. Mà có thể yếu bá tàu cú. Tự trả tù yên chúa. Thế tùa tàu tù nâng phê sư. Giờ có chỉ đoàn đo cú chẳng. Tù yếu sẵn tăng nó. Mà xa tế xa chở nó. Chỉ hãy cú lưu rẻ lưu rõ. Thiên tàu lưu rẻ lưu rõ. Chỉ ơn chí tâm mận tàu trả khó nó thế. Hậu nó chỉ ổ trò lưu phân của nhà nhu lưu phăng thì lại bỏ lại cho nàng tua trong hàng lưu phăng thì lại hại trò tụi giờ sĩ căng hả thì ô giờ sĩ căng
กูเราคุยมาเป็นสุดได้จีเขากูไปอยู่ป่าตัวก็เถอะเฮ้ยแต่เล่นตาเรากูยิ่งชิสาจุดชั่วเต็มมันนอกเกลียดย้อนย้อนเดี๋ยวไปยังซื้อย้อนเดี๋ยวไปซื้อเดี๋ยวจะรอไปเจอโจตมันจะให้แน่ซื้อไปสูนั่งเลยยิ่งโจตมันตียังกูเถอะมาเจริญนอก็ตีรองซาแต่ฉันก็จะนั่งตื้อตัวจ้องหางเลยละย้อนในย้อนดูเสียดเจริญนอหลานี่ยาป้องเราจะพอชีเถอะแต่ฉันจะจุ่มอ้อจะหกเกลือก็ใส่เลยซื้อสักทีจะก็เจ้าก็จะเนี่ยจะไปสั่งอุจจารสั่งที่มันจะเชื่อในเกี่ยวกับสัตว์ที่จะนอนที่มันที่รอเชื่อเนาะมันก็ได้ชับละจิตาปูก็ตัวเยอะสั่งตั้งและต้นเทียตัวในเกลี่อาคาที่อ้อใหญ่จะจีนอละเชียปูเชียชาปูชาซื้อก็จะเนี่ยจะไปสั่งใช้ชัวร์เฉลิงชัวเจอตุตุจาเจก็จะได้มองจอตัวยาสังตั้งวัจจอก็จะตัวเกิดซื้อวีก็จะนั่งตัวจ้องหังละยังยังเขาอยู่เป่ากินอยู่เชียร์ตอก้าหรือในจะนั่งอุทิศตัวละก็เลยต่อจากเกินยันจังเทียปีชิตาเกี่ยวยังเทชื่นเดอมายังชุดต่อเป่าเกี่ยลีมาเยลนอเชก็หาใส่จอดเตือละซื้อยาชิกังเทียจะหาเตียตู้หรือฟังจอดจีนอละอุตสาหะเดียจีนังเยอะขอขอลีก็เทียกูยังมัวเชี่ยมันจืดตีอย่างเก่าซื้อยอหะเดียไม่ตัวนังตือตัวก็จะนังตัวเปิดไปลูตัวก็เนี่ยก็จีก็คือก็ตีก็ตีช่างเตเจก็ตีมีตุ้มหยดต้วนจวกกันชิตุชิเนียชามเบาจวดจ้อตื่นชีตัวอุตโนจวดเดก็จะได้จอดเตะโปรเทียเขียนก็สาหะเดียก็อุปยอละยังยนังเพนอตื้อตัวอยู่จะนังตัวเปิลูย่องตามบริโนแล้วเหตีจะหกเกยยูจูเป้าเกนอยู่เชียร์ตอกาซือยูจูมัวตัวในเพนอนใจก็เตาซึมาทีดิตาจะเจี๊ยเทตัวเลยยูจัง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 ยูจูเป้าก็ตัวเกนอยู่เชียร์อยู่จะนังอุติตัวมอตาหรือซือหรือฟังเทียจะหาเตียยาลีนอก็เจาะกูมาใช้ในรู้จะรู้หรอใช่ผ่อนดาเจียชิกังที่ได้เตาเจาะหรือฟังมาใช้และรู้หรอว่าเจ้าทบเลินแต่ละลุงยอนดันเตเกียซื้ออัลลุงยอปาเตหูเจียอัลลุงยอจอมงนะนะยาอัลลุงจอมงเจียมาจีโป้หายยังบอกว่าเจียยังเปลินเตียจอหูอัลลุงปาเตหลอนเตเจียว่าเจียยังยังเปลินเตียเตียชีว่าเจียจีโป้หายตอกคอตานั่งตัวเป้ไปลู่แล้วจะมุ่งเลยจะนั่งจะเราหมดเจ้าอีเปอร์อีเปอร์เถอะจะวันตาตัวสมไหลเด่นนะจะนั่งยันเราสมนอที่จะหมดฟอปเจตาเลยละอันนี้เราชอบเขาจะได้จะมุ่งเลยจะนั่งจะลำมัวใจอีเปอร์อีเปอร์เทียจะเลยยอมบ้าจะมุ่งเฝ้าหรือซื้อถ้าลูกฟังมาป๋อลูกรอนอมาโจจีจ่อเทียจะเนี่ยก็เนี่ยตัวเจจีจีตัวเจเนี่ยมีตู้เมนูตัวเจเนี่ยเจจีมัวเที่ยวเนี่ยจีตัวเต้าเขาจะมีตู้เมนูวนจ่อวนจ่อวนจ่อกันเราเขาลูกเจดูรอนอลูกฟังมาป๋อมองเราลูกฟังลูกเก่งก่อย่อเราลูกฟังลูกโกมวนตือสีซื้อหรือฟังเงียดเอาหนึ่งนุ่งดีที่หายตัวเยอะชิกังหัดเดียวเยอะชิกังตัวยืนจมสั่งตั้งนอลู่จอดต้องส่งกันยังรอก็เถอะตอนท้ายเจอชิกังที่ได้เตือนกีป้อฉันนุ่งปงจังป่วนรู้ท่าเลยเอาลู่ตรงไปลู่ตรงป่วนตรงหมดป่วนเลยตัวได้ล่อมาเลยหมดลู่ต้องส่งกันท่านอเจอหรือฟังที่ได้หายเกียร์ตัวหมดตัวเยอะชิกังหัดเดียวก็จีริมป้าก็ชี้เช่ไปอยู่เฉยนู่ตื่นเสือย้อนยันจีมัวในเพจตรงนี้นออยู่จุดท้อเจกี้นี่เถอะตัวยันจีมัวสั่งตั้งนอฮังเกอร์เรากูเป็นได้เนี่ยจะได้อยู่จุดตู่ละเสือผมเถอะจีริฟังที่ได้เต่าจ้อกาหลอดโสนังที่ได้ตั้งรู้ใจรู้ยงหาแต่ไปนู่ตอนเต้นอจะนู่เสียกูจีกี้ละมานู่เสียกูจีนแต่ยังอิมาออกอากาศหลีกเกลียมันแต่ยังมาอุลฟังเจ้าตัวยาชิกังเลยยังกีจองกีจอตัวตัวยาสังตั้งละเราป้อนเรารอตรงช่องกันตานะเจ้าลูกฟังที่จอกาเราสนนั่งนะแต่กีทศนจอนตาลูกฟังที่ได้โตหายตัวยาปัดทงหัดยาโอ้ยาปัดทงน้ำมันในปืนตาละปูเต่ามันจีก็เยอะเลยนะก็เยอะลุ่มเบย์ปวดหัวยาชิกังเนาะยาปัดทงเตี้ยจะหัดยาโอ้ยาละมากูยาลุ่มเบย์หัวยาชิกังเนาะเดี๋ยวเชื่อกูเยอะตื้อตัวเลยเต้หังเลยกูเยอะมาตื้อตัวมันลี้อ้อเตี้ยนึงนอนเลยไอ้ยาวริจาก็หายเตี้ยก่อนชีกูเยอะเนาะพอรู้เชื่อหันตาเจริญฟังเตี้ยจะหายเตี้ย
ก็เยอะยังตัวละเตี้ยเบียเชียขอเชิญนอยี่ขอเชิญรงลงเมย์เตี้ยรงเมย์ต่อเมย์อาหังดีเตี้ยถั่วหนึ่งย่อก็เยอะยิ่งใหญ่ตัวหนึ่งเชียรงรู้ชัวร์ละไม่ไปสั่งเตี้ยนั่งละยังสาโตมุโรชันรัวด้าละลัวยังสาโตละอัวลัวตุเท่าตุจ่อเตี้ยก็เยอะเจเจย่อตุจื้อกาอ้อรู้ประเดี๋ยในเชียหูเธอเนี่ยมุเธอชงนันตาจะหน้าอวดตัวตาจะหัวอ้อลูกขอหนอไอเต๋อตัวเปิดไปรู้นะเจเจย่อก็เยอะเลยจอตู้เตะตู้เตยเที่ยก็เยอะเลยจอลำไม่ไปสังตามาเจเนอตัวไม่ตู้ลุ่มเบหัวเยอะสังตังเนาะเงาปัวรอตรงช่องกันเราตัวเตยจ้าที่ตัวก็เยอะเลยรู้รอเนาะพวกเราก็เยอะเลยจะนั่งมาตัวจ้องเกิงกูยันนอก็เยอะที่ได้เต่าตัวทอกูก็กูจะได้ป้าก็เยอะเต่าจอนเต่าจอเทียเต่าจระตัวก็ตัวเยอะสังเติงพอเจซื้อมากูเต่าลังลูเราก็เยอะละเป็นนู่สมเดนอยอดจอนนู่เปียเสือจอเสือจอมุ่งที่เยอะสังเติงเลยชินเต่าชิตัวมัวตัวยันชื่อมันในเพนตัวก็ตัวจอมาเตะเปล่าเต็นตัวนั่นที่ได้ยอดตานะโอ้โอ้เดี๋ยวชิคังมันยังจังชิตเต่าเลยชีกังเทียจะให้เด็กกูเยอะที่ตัวต่อยอดเตียนนั่งนั่นแหละเอจ้ะเดี๋ยวกูเยอะเลยอันเต่าจอนเต่าจอเทียเบียชินมอสสาลามูโอ้จอนานจะดูปนดาวลูกขอได้เนาะอีจีเองชุดต่อปอจอนานเอาดัวเกียร์เลยเดี๋ยวช่วยจะยันดูอีตะเกียร์ชนจอนอซื้อจอนานเนี่ยยันตามรุมบล้อเบียตัวจงตามปุริเนาะปุริเดนอเต้โอตุลฟังนะไฮเอาปุยหมดจังเตียเทียเดี๋ยวย้อนหลังโจตะกีเท่าชนจอนอหรือฟังจากคำมันจันตาจะเราหมดชอหูหูเก่งกูบ้าหรือฟังเตจุนจวดตาอยู่หมดป้าอยู่ชีกังเหลินโตจอนโตจออยู่หมดเตจัดตัวตัวหน้าอุยาตัวจัดจัวเนื้อปนจ้าลู่จงชงเก่งเราปนจันตาเนาะเนอพออยู่ชีกังนั่นหมายอยู่ตัวจัดดูหรืออยู่ตัวหน้าดูพอตัวเยอะสังตังนั่นหมายอยู่ตัวจันจัวนะเนื้อปนจะรอจงชงเก่งตามาลู่รอจงชงเก่งนอนล้อนะเฮลู่รอล้อเทียดาหังเตี้ยเตี้ยป้อทออุ่นเด้อเจริญต่อมัวตุยสังตังย่อมตัวรอป้อตีลูกขจัวลูกขจัวเด้อมาเจอลูกขจัวหน้าสุดเทียเจต่อก้าต่อเลยมัวยสังตังตัวรอตีลูกขจัวหน้าตีละยสังตังวนรุ่นเจียนรุ่นเจียยสังตังมาลีตัวยสังตังเทียดต่อจ้าลู่ฮะเตี้ยเจอเนื้อรู้เจ้าเก่าแล้วเนื้อตุ้นจู่ยัดจีเก่าเนื้อทอลุ่นตุลุ่นเต้ฉังเนื้อเต้เขาคงแล้วป้าเจอตัวเนื้อจ้าเสียเนื้อยาดก้าหมดสังก่อโตอีตู่โอ้ก็หังชาหมดจู่ชาล่อชาเสียชันเตชาก็หมดปังสือชาเปล่ายาดก้าละเป่าเก่งจีเสียตัวจ้าหนึ่งปวดละหมดมัวเดียวสังตั้งตัวทุบปวดที่ลูกขจวนยาเลนอทุบสังตั้งตัวละเดียวสังตั้งตุ้นจู่เทเรหมดเธอเทียละอวยอีตุน่ายอดจนเตลูกขจวนต่อการเตจะสังตั้งแล้วกูเตชีเตลูกขจวนมันยอดป้นระรอเตียชงกันมาลูกเชื่อเตจะไม่อีตูมาตุเธอจ่อเตลูกรอเตียชงกันเนาะเนี่ยกูหันจังเสียจะสังตั้งหังเราจะต่อการเตจะสังตั้งจะได้มัวตุยเตตัวจะสังตั้งจะได้จังเนี่ยตุปอนี่สังตั้งจะได้กาลูกรอเตียชงกันเนาะเราจะต่อการที่เนาะเราจะอินยันตัวเราต่อการนอจะสังตั้งที่เรียบร้อยหาเดียวเนาะเราโป้เป็นรอประเด็นจัวตัวการลู่รอประเด็นจัวเป๋เจ๋อเจาะย่อตัวชี้กังว่าเท่าต่อท่องเสียกงจื้อรอยปานังตัวมอสังตั้งเจ้าตัวเราโป้ตีขอจัวยันเนาะสังตั้งที่เรียบร้อยหาเดียวรอหนอปุตุยังจัวลู่เจ้าลู่รอเนาะจีเดล่ะจะสังตั้งที่เราต่อชีตัวจัวมุกกัวหยวกมุกใจจู้มัวเพ็ดเยอะชีกังและรู้เรื่องรู้ชอบเท่าเกินในเทเดตตีปาตูจอดจงเก่งก็และหมดตัวเยอะชีกังละย้อนนั่งเทเดตตัวโอเปอร์อวลูเลียนชาจัวไงตัวชันจอนชันตื่นจัวเดินเตียจีตาเลนเตอร์เยอะสังตั้งจังเป้ารองละฮะเดียหรือฟังเยอะตัวหมดป้าตัวเยอะชีกังและตัวเยอะสังตั้งเดียมาสังตั้งยิ่งใหญ่ตัวหนึ่งเจอเนื้อรสชาโสนึงเราโดชันด้วยยังนอละนี่ยี่ตัวหนึ่งหางเทียเจียนยอดโดชันด้วยยังโฉนังยามไอ้ตัวหนึ่งเจ้าตัวเจสุดยันยังเป้าละหัดเดียวตัวหนึ่งนอหางละสั่งตั้งที่ได้เป้าหัดเดียวจุดฉังตัวหรือฟังนออวนเดจอสั่งตั้งที่ได้ซีเกียนออตุตุจออวนหนึ่งจังเชียเกลี
ก็จีรินเจหมู่มัวตุลิฟังนะจอเกียญะดุหนอซือเจวะเจจะละมอตอหนูหนอเกียซือทะลุนตุโจจัวตาเจลูชิหะวนังตาต่อยวนเจเชปึวะหมอนอตานตอเกียซือลุฟังจะเจรินหนอปอติจงติเจยังมัวออลูชัวรงลินนังเนี่ยตอเกปัวติจงติหลอละลุจงตะมะญะเจโตชาตินอนเจียตุหมอยิงหนอนังตอเกติหลอละกุนหนอเจลุนดูโจรัวนอซื้อเจจันนอมอออตุนังโตเกดปวดตีหลอนเดาหรือฟังเทเดซาโรหาเทออตุนังนอโตเกนรอเทียจูอามันดอปุบปงปุบปงซื้อจีลิลูหือช่างยวนหล่อหรือฟังเทละหายเกียโจตุเยอปาทงเหลอหาเทียมอนอนดูโจเลยเทียในกาจีปือนะเราเลยมอนอกูปือจีโจโจรอเทียอย่ากูเตะมูลาจุยเปลี่ยจอหรือฟังจะเตอรุชันโดจะยืดจีปอหรือฟังลีลาซื้อหรือฟังโตเกมุนโรชันดันเตมุนทบเลนดากาโจเจียนจงรถจักเกหลอดปอติลุตรงตีลอซื้อว่าเจหรือฟังเจมุออตูมาเชลิเชียเชียจิงกูหรือออตูจินิยามุชิตอรุโสนะหรือฟังจีเกลุรัวซื้อจะโตเกออตูมาโลลิโลดุนยงรุปตีลอเรามุเชอร์ต่อหรือฟังฮงเตมุเลโกเตอดาเดจะเจริญหายกิโรหรือฟังฮะเดียหรือฟังก็จะได้จอดเจเชวิยาอีขอรงตัวซื้อก็จิตท้อโจเตยาจิตท้อจวดชัวเตตั้งเหมือนนอยาจิตเล่นเดาจะก็จิตท้อตูเชียต่อการนะหรือฟังเตเต้นตัวตัวมันอ้อตุนเดาฮะเดียวอย่างจิตตูเชียเกลียาคู่ตัวหรือฟังนะเจี๊ยจีโอ้ยอยากได้จีละอย่างจิตตูเชียต่อการเลยมาคู่เตเลวะยาหายเดียวคู่ตัวหรือฟังนะตูเชียต่อการเจ้ากูยิ่งจะอวกเกียร์เลยในยอดขอถือตัวเจ้าจอกระดกความต่อสู้ยอดกระเจี๋ยเราจอกระเจี๋ยยอดกระจัดจอกระจัดยอดในจุดจ้าเราเจ้าเทียกูอยู่อวกกันในอารมณ์ต่อหุ่นตัวก็ตุ้นชอดูท่าเชิญนอนตาเกิดที่เราหาดูหรือฟังหาเด็กก็หังเกอร์ยังก็หมดปังสือเกอร์เลยยอดก็ปอบป้าหาเดียยอดนั่งอวกยันนอนตาอารมณ์หัวรอประเด็นชวนนักก็จอบไปมันใหญ่จะได้มาตูเปไปลูจอบไปเจ๊เตะละมันเจอจะได้งาเจอมาอวกเลยตัวจวกังใหญ่เจ้าล่าถูกตัวใหญ่ตุนทอทงเตาซื้อก็หลังยี่ว่าจงจิตใจเทียอีตัวหนึ่งยากจังอยู่ในเกาะก็ซื้อยังยศจุ่มหมดปังสือและจู่ตัวใหญ่จะรบเป้ก็จิตใจก็ได้ยศจิตใจได้จะก็ตัวซึ่งตาห้องที่ตาชินโตซื้อหรือฟังจะให้ได้ชินโตยาลงตัวนั้นโตตัวจาลงหรือฟังนุ่นดีไหลตัวมันตายอีตัวสาวอุนเตาจีเลียเปว่าซื้อหนึ่งทนชอตัวมันเจ้าที่ไปเราไปอีสักโอเคเราไปสักวันดองกับตัวซื้อเดี๋ยวชีตูจะได้รอที่ตูมาเชื่อจีเชียวโคจีโป้ให้หรือฟังจีดัวซื้อเราหมู่มอหรือฟังเปล่าที่ไปสักวันหรือฟังยาเปล่าตัวมันเจอที่ไปเราตอนได้รู้ไปได้ตัดจัวตอนย่อซื้อวัวเจียตุนยลโลเลยล้นดองการลงตัวอียาหยกเกือยาโลขอตัวเราหมู่ลีอยู่ที่ไปยาเกือในยาเปล่าตัวหมู่หรือฟังเทียทบเปล่าสักวันหรือไปได้ตัดกี่ออมไรนี่เถอะตอนยอซื้อว่าใจลูกปอยล่วงก็ต้องยาเปลือกชาต่อลมหรือฟังตีพระรูปเปรโคเกนดอตุ้งเดือดคอนเดอร์เซาเนอาตึกจัวเถอะหรือฟังที่เดินโปเตอร์ที่ลงต่อน้องตุ้มเจอที่เตะเราว่าจานร้อนพุ่งตัวทนชอไปจัวซื้อตอนยอตีชาเตะมาจีโป้ให้พอชาเตะเดือดอ้วนปลายเดือดเราหมดเชิงโกหรือฟังรู้จอดังการลงอ้วนหรือฟังมาจีโป้ให้ตีมบริจาระจีปลาตีมบริจาระจีปลาสังเกตที่ยาคือกงเปลืองเดือดฟังนุ่งนาจีตินชัวตุ้มซาที่แต่จีเลียไปว่าจอบผลฟังป้องดอกป้องดอกหัวอาอุนิยาเปลืองจังเตี้ยคือเดินตรงโรชันดันที่ตัวจะชี้ยาลงชาต่อดุนเยี่ยเราหมดจาลงที่จันดามเปลืองตัวมือฟังใช้ดอกจีโตหรือฟังที่ได้เตะเปลือกไปโคเกตเตะอาตัวจูจะลากีจันดาต่อนอจักก็เราหมดฟังที่เปลือกโรชันดักก็สาวน์อาตัวจูโรชันไปหรือฟังที่ทอลงหรือฟังจันดายาลงตัวหมดพัวเกียบปวดโศกซื้อปืนอุ้งเนื้อหมดจังชิ้นหมดจังสานช้ามาเจอไปจัวทอนดังโกที่เตะอีตูชับเลยสาวในอีตูจีตัวเกียตาชินเดอหัวช่างเดอว่าเจอีตูจีอย่างชีตาชินเดอว่าอีตูนั่นจัวมาโลจีโลจีเขียละมันรอหรือฟังชิดจ่อเสียตูนั่นจัวจีเตะโกตัวหมดจีโจตัวก็ตัวละมันเริงโกหรือฟังรูดตัว
lưu phân chua tí bà khứ công tờ nó tù mô sư xa uôn nư chì bó hai tù cơ tư cú nhía kia ta xin tờ ảnh cho bà lù. Lưu phân ó xa tế tên mù rừng cầu tù năng chuông tờ lù chọt đá. Sáng kia tí rơ khứ công chơ kia lưu phân lù rơ tù môn dì nhỏ tí bây tù năng chuông tờ lù chọt đá trọng khứ. Đã đờ ta xin tờ xa uôn nư tù năng chuông tờ chì vòng đó bông đồ sáng đàn tê. Tu nan juan de chilin ti ma chi po hai sa un ha jong te pro pu an ra u le lo ho i tu che chi ri tu ro khon ta le ro su e prian chin da che le fang sha au tu nan juan na e tu ta lu na cha shi ya le fang ti le ta tho ke to ka la cha ro pu pe ya pa thong che te la pu i mo to pe no pa ki lu ndu yo lo ka che cha nang ma li sha la o chai na ro pe sha lu nu ta tu i prian la chỉ có chỉ là mà lấy một trong bốn cái đó, bỏ ý tu nan chúa mà luôn cầu lấy cho ban tu, tu thế tu chịu ý phần ra, mà chỉ bỏ hai tí tu mà, lại lấy ta hôn cha mà liên cha chủ, lấy mà lấy sai đồng đàn thế, tôi chả xong đồng cầu bị trong đồng trả sâu kia sứ, ô ý tu tu nhớ đồng trả thia, ô tu nan chúa chỉ tu ô tu mi tàu chỉ tàu đồng trả. Mà ổ đồ lê chì bò ká ổ lì chà tàn thô. Dê lì tù tư là tù kù chì tàu lùa kò ọ tù nàn chùa tà nò kìa lì. Khao nò chì rì phân thị rì bò hà tì. Yò hà tì tù yà sạc tăng nà tù bò thì nà tù trò nàng tù lì nò. Dê chai tàu hà tì tù yà sạc tăng nò lì yìm bà chì chì lò tì. Rào nò yà tàu môn rò tù yà sạc tăng nà ổ yìm bò trò trò. Chê tù yà sạc tăng nà yò hàng bò lì chà. Dê lì phân thị rà gàm bà nà tù khen gò chì. Yo sợ kế môn đôi yếu sẵn tăng lại ổ trò xin đầu xí tùa rồi bôn rộ rọt trong xung căng ta. Họ hãy chân để cho nát đu là lấy yên ba chí chi lạ thịa. Lấy yên bao rộng là hạt thịa kế trò nhớ để rộng nọ. Mà yếu chủ mong cái anh tuần chán trò môn hình bọn hình tùa xứ xứ lì. Bịa xí lấy cho nâng tùa chông lạ. Hãy chân cho kế tùa chỉ lấy nhìn chân chai kia lì. Chủ yếu bao cả tàu kế nhìn xí á xứ. Kế giới một bọn một tùa chông bộ đi chả. Lo lấy những chiếc tông chai kia lấy thiên ông ta.